ចាសូមអនុញ្ញាតគោរពជម្រាបសួរទៅកាន់កូនកូនទាំងអស់គ្នាជាទីស្រឡាញ់ចាអញ្ចឹងអ្នកគ្រូអរគុណច្រើនមែនទែនសម្រាប់កូនកូនកាលពីថ្ងៃមិញណាគឺអ្នកទាំងអស់គ្នាបានឆ្លើយសំណួរបានល្អមែនទែនអញ្ចឹងអរគុណសម្រាប់ការរៀនអញ្ចឹងបាទយើងអររៀនក៏យើងឆ្លើយអត់ចេញដែរមែនទេចាប៉ុន្តែពួកយើងបានរៀនហើយបានសួរទៅគឺឆ្លើយបានល្អល្អមែនទែនអញ្ចឹងនៅថ្ងៃនេះអ្នកគ្រូនឹងបង្រៀននៅមេរៀនទី3ចាស្រនិស្ស័យហើយមេរៀននេះគឺអ្នកគ្រូគ្រាន់តែបង្រៀនអំពីការអានស្រនិស្ស័យរបស់យើងជាសំឡេងពួកអូតែប៉ុណ្ណោះទេដោយសារតែអក្សរយើងវាមាន2ពួកចាអញ្ចឹងហើយការប្រើជាមួយស្រៈគឺស្រៈបដូរសំឡេងអញ្ចឹងពួកអូយើងបានរៀនហើយហើយអញ្ចឹងនៅសប្តាហ៍ក្រោយយើងចូលមេរៀនពួកអូអញ្ចឹងហើយបានជាអ្នកគ្រូបង្រៀនឲ្យយើងចេះអានស្រៈជាសំឡេងពួកអូណាចាអញ្ចឹងមុននឹងចាប់ដើមមេរៀនអ្នកគ្រូក៏មានកូវបំណង2ទី1គឺឲ្យកូនទាំងអស់គ្នាស្គាល់សូរស្រៈនិងឈ្មោះនៃស្រៈបានច្បាស់លាស់ចាអញ្ចឹងពួកអយើងស្គាល់ហើយស្អាតស្អីស្អីប៉ុន្តែពួកអូគឺសំឡេងផ្សេងអញ្ចឹងអ្នកទាំងអស់គ្នាក៏ត្រូវស្គាល់សូរស្រៈហើយនិងឈ្មោះស្រៈជាសំឡេងពួកអូឲ្យបានច្បាស់លាស់ដូចជាពួកអផងដែរចាហើយកូវបំណងទី2នោះគឺឲ្យយើងស្គាល់សូរស្រៈពេលប្រើជាមួយពួកអូតើស្រៈនឹងពេលដែលប្រើជាមួយពួកអូវាបដូរសំឡេងទៅជាអ្វីណាគឺមាន2ហ្នឹងអញ្ចឹងយើងចូលទៅមេរៀនយើងចាអ្នកគ្រូគ្រាន់តែរំលឹកអានជាសំឡេងពួកអូទេណាអញ្ចឹងអ្នកទាំងអស់គ្នាសូមអានជាមួយនឹងអ្នកគ្រូទាំងអស់គ្នាណាចាថាតាមក្រោយមកចាទ្វាដល់ទៀតទ្វាចាតើទ្វាសូរស្រៈអ្វីចាសូរស្រៈអ៊ីអូខេអញ្ចឹងស្រៈអ៊ីចាពេលដែលយើងប្រកបមួយពួកអូស្រៈអាវាបដូរទៅជាស្រៈអ៊ីអញ្ចឹងស្រៈអាឈ្មោះថាស្រៈអាផងពេលប្រកបមួយពួកអូឈ្មោះថាស្រៈអ៊ីផងណាចាអញ្ចឹងយើងអានមួយទៀតទ្វាស្រៈអ៊ីចាល្អចឹងចាំទ្វាស្រៈអ៊ីចាទី2ចានេះគេកូនចាថាទាំងអស់គ្នាវិហៀចាសុំម្ដងទៀតវិហៀចឹងអ្នកគ្រូចង់ឲ្យយើងស្ដាប់សូដំបងវិវិវិសូស្រៈស្រែកគេចាថាមើលស្រៈអ៊ីចាសុំម្ដងទៀតវិហៀស្រៈអ៊ីចុះស្រៈនឹងជាមួយនឹងពួកអយើងហៅស្រ័យគេចាយើងហៅថាស្រៈអ៊ីមែនទេចាប៉ុន្តែប្រកបមួយពួកអូវាបដូរឈ្មោះទៅជាស្រៈអ៊ីចាអញ្ចឹងយើងអានម្ដងទៀតវិហៀស្រៈអ៊ីចាអរគុណទៅមុខទៀតណាអូខេជានេះកូនចាមីចាគុណថាមើលមីស្រៈអ៊ីចាមួយទៀតមីស្រៈអ៊ីអញ្ចឹងពេលអានមួយពួកអូស្រៈអ៊ីបដូរសំឡេងទៅជាស្រៈស្រែកគេមិញចាបដូរទៅជាស្រៈអ៊ីណាចាអរគុណអញ្ចឹងយើងអានមួយទៀតមកមីស្រៈអ៊ីចាទៅបន្តទៀតចានេះគេក៏ចាថាមើមឹកចាមឹកនឹងអ្នកគ្រូក៏មិនដឹងថាស្អីគេដែរណាមឹកចាអញ្ចឹងមឹកសូសូអីគេចាសូអឹកចាទាំងអស់គ្នាអានមកមឹកស្រៈអឹកចាមកទៀតមឹកស្រៈអឹកចាប៉ុន្តែស្រៈនេះប្រកបមួយពួកអឈ្មោះស្រ័យគេចាស្រៈអឺពេលប្រកបមួយពួកអូវាឈ្មោះថាស្រៈអឺណាចាមើស្រៈអឺអូខេអរគុណទៅទៀតចានេះផ្លែកូនមិនសល់មិញចាំអត់ចាផ្លែផ្លែស្ពឺចឹងស្ពឺសូស្រៈអឺចាំដល់ទៀតស្ពឺស្រៈអឺចាអញ្ចឹងស្រៈអឺការនៅជាមួយពួកអវាឈ្មោះស្រៈអ្វី
จ้าชมูสเออแม่เนะจ้าปันท้ายเราไปได้เยอะเรียนชมูปูโอวีเราชมูเตจีสระเออจังคนอ่านเมาส์ปื้อสระเออจ้าชื่อเยี่ยมจำไหมไอ้คือมีสำนวนเถาสูงเตียดนะจ้าบนตอมาเตียดตุเรนจ้าลองเตียดตุเรนจังคนดับโซดับบงเกคนถามมาตุจ้าตุจ้าตุโซไว้โซอุมันเนะจ้าจังถามลองเตียดตุเรนสระอุจ้าตุเรนสระอุจังสระนี้การประกอบมวยปูอ้อชมุทาสระอุปันท้ายเราไปได้ยังงานมวยปูโอเวชมุทาสระอุนะจ้านี่รู้ไหมเก๋ตูจ้าตูตูโซสระเก๋ตูจ้าโซสระอุยังถามอ่ะตูสระอูจ้าตูสระอูจังสระอูนี่การประกอบมือปูอ้อชมูสายเกจ้าชมูสระอูปันท้ายประกอบมือปูโอเวียชมูสระอูจ้าอนี่รูปไอ้ก้นจ้ารูปโยโยยัวก้นทาต่างออกนี้โยยัวจ้าน้องเตี้ยโยหนัวจังโยหนัวโซสระไว้จ้าโซสระอัวจังอันน้องเตี้ยโยหนัวโซสระอัวจังสระอัวนี่คืออัดดูสำเร็จเต้คือในตายอัวดอกได้นะจ้าจังยังเติมหมกเตี้ยจรุกนี่ค่ะอะไรก่อนจ้าเชอร์ไม่เนะหาทางออกนี้เชอร์ลองติดเชอร์จ้าจังเชอร์โซสระไว้เชอร์โซเออจ้าจังยังอ่านออกนี้เชอร์สระเออลองติดเชอร์สระเออจังสระนี้การประกอบมือปูอ้อชมูสระเกจ้าชมูสระเออจังเราไปได้ยังประกอบมวยปุโอสระอานั้นวิปโดหมกชีสระเออนะจ้าเชอร์สระเออจ้าจังเติมหมกบรรทออติดโอเคเงือโซสระเกก็โซสระไอจ้าโซสระเอือนะจ้าจังอ่านออกนี้เงือสระเอือดอกติดเงือสระเอือจังสระเอือก็อัดประตูสำเร็จได้เราไปได้ปลาจมูกปูอ้อคือเนื้อไตเอือปลาจมูกปูโอก็เนื้อไตเอือดอกได้จ้าจังเงือโซสระเอือจ้าติดนิสัตย์ไอ้เก๋จ้าสัตย์ไอ้อัดดังจ้าสัตว์ก้อนดีถามว่าก้อนดีจ้าก้อนดีโซจงกร้อยโซเกก้อนดีโซไอ้ก้อนจ้าโซอีมินเนจ้าถามว่าก้อนดีสระอีก้อนดีสระอีจ้าจังสระอีนี่ก็โดยคิดได้คืออัดดูสำเร็จเตปลาจมูกปูอ้อก็สระเอี้ยปลาจมูกปูโอก็สระเอี้ยดอกดอกได้จ้าจังกันดีสระเอี้ยออกก่อนจ้าต่อมาติดสัตว์ไอ้ก็จ้าสัตว์เพสระเก้นี่จ้าสระเอจ้าจังยังอ่านออกนี้เพสระเอต่อติดเพสระเอจังสระเอกอดดูสำเร็จได้นะปลาจมูกอก็เอจมูกโอก็เอจ้าติดแกรโซสระไว้แ
จ้าแกรโซเกสมันจ้าโซแอมันเนี่ยจ้าแล้วคนทาตามแกรสระแอดอกเตี้ยแกรสระแอจังสะแอนั่งการได้ยินปลาจมูกปูอ้อชมูสไลเกจ้าชมูสระแอมันเนี่ยจ้าจังไปได้ยินปลาบุปูโอเวลนชมูสระไอเด็ดเลยเวียชมูทาสระแอวิ้งมาดองนะจ้าสระแอหันนั้นสระไอชมูเวียมีนปีจ้าคนไปบนต่อติดจ้านี่รูปไอ้เก๋สไปจ้าคนทาตามเด็กครูสไปจังสไปโซสระสระเก๋สไปจ้าสไปโซสระไอนะจ้าอันนอกเนี้ยสไปสระไอมองติดสไปสระไอจังสระไอนี่ประกอบมุปโอชมุสระไอนะจ้าปันตั้งกายังประกอบมุปโอวิชมุทาสระไอมันเนี้ยจ้าปันตั้งประกอบมุปโอวิปดาวเตจีไอจังสไปสระไอจ้าคนจานให้เด็กไปนี่เนี่ยครูนั่งนอนคนคนนั่งออกนี้อ่านสระปีสระเอแล้วหดดอสระเอนะชี้สำเร็จปุโอจังต่างออกนี้สมอ่านตามโอเคต่อมวยปีใบสระเอลองเทียบสระเอจ้าสระเอลองเทียบสระเอจ้าสระอีดอกเดียวนะสระอีสระอึจ้าสระอึจ้านี่สระอึบูเทียดสระอึจ้าสระอุจ้าสมดองเทียดสระอุตาสระอูจ้าลองเทียบสระอูสระอัวสระอัวสระเออจ้าสาวตะเชียนเออนะสระเออสระเออสระเออสระเก๋เอียจ้าเอียตได้นะสระเอียสระเอสระเอสระแอสระแอสระไอสระไอจ้าอะไรจังอันจังออกเนียมดอกเตี้ยสระเอียสระอีสระอีสระอึสระอึสระอุสระอูสระอัวสระเอสระเอือสระอีสระเอสระเอสระไอจ้าจังคนเรียนอ่านตรมสระไอนั่งมานะยังอ่านเด็กหลุดนายเตอร์อีอีอีอึอึอุอูอัวเอืออีเอแอไอยังอ่านแต่ปนังแมวนะจ้าเรียนอ่านเตอร์จ้าสัปดาห์คราวยังโจมีเรียนปุโอซ้ำหนังสระจังยังสกอตสระเจสัมเลยปุโอบดาบดานะจังรุมหลักจังตรอยตาสระได้มันโดสัมเลงมีนปนมานก็จ้ามีนบุญสระเกตีมวยจ้าสระอัวสระอัวคือนักอัวตาได้นะจ้าสระติปีสระไว้จ้าสระเอือสระเอือจมูกโอก็เอือจมูกอ้อก็เอือได้นะจ้าสระติใบ
สระอีจะฮักดสำแดงเตนะสระติบุ้นคือสระเอสระเอกับดสำแดงได้นะจะออกคนจ้างสำหรับการเมอร์วิดีโอบอนเนกรูปิดามหกดอจบจังออกคนจ้างนะไงสายจุกนี้คือเนกรูนังสูงปีเมรียนได้เนกรูบงเรียนในขนมวิดีโอนี่จะออกคนจ้างจำเรียบเรียกคนๆออกนี้จะออกคนบ๊ายบาย